దేర్ వాజ్ వన్ రబాయ్. ఒక మాట నేను చెప్పేసి నేను ముగించేస్తాను. దేర్ వాజ్ వన్ రబాయ్, ఒక రబీ. దేర్ వాజ్ వన్ రబాయ్, రైట్? ఇప్పుడు జాగ్రత్తగా గమనిద్దాం. ఇది కొన్ని రోజుల వరకు ఉంటుందండి ఆ స్టార్. 3rd అక్టోబర్ ఇంకా బాగా కనిపించింది. 3rd అక్టోబర్ ఏంటి అంటే రోష్ హషానా, ద ఫీస్ట్ ఆఫ్ ట్రంపెట్స్. మొన్న ఫీస్ట్ ఆఫ్ ట్రంపెట్స్ జరిగింది ఇజ్రాయెల్లో. అండ్ ఇట్ ఈస్ ద టైమ్, డ్యూరింగ్ దిస్ టైమ్ దిస్ ఆల్ ఈస్ హ్యాపెనింగ్. దాని తర్వాత 10 days డే ఆఫ్ అటోన్మెంట్ ఉంటుంది. దాని తర్వాత ఫీస్ట్ ఆఫ్ టబర్నాకల్స్. ఇవన్నీ మీరు ఎలా చూస్తారు? ఇదేంటి పాస్టర్ గారు అంటే మీకు గబగబా ఒక చెప్తాను. బైబిల్లో 7 పండుగలు ఉన్నాయి. ఆ 7 పండుగల్లో చాలా ప్రత్యేకంగా 3 పండుగలు దేవుడు ఏమన్నాడంటే అవి నా పండుగలు అన్నాడు. అంటే ఆన్ ఎ హోల్ ఆల్ దిస్ 7 feasts ఆర్ గాడ్స్ ఫెస్టివల్స్. దేవుడికి ఈ పండుగలే. ప్లీజ్ అండర్స్టాండ్, క్రిస్మస్ ఈజ్ నాట్ గాడ్ పండుగ, దట్ ఈజ్ అవర్ బట్టల పండుగ. ఈస్టర్ ఈజ్ నాట్ ఎ పండుగ, నేదర్ గుడ్ ఫ్రైడే ఈజ్ ఎ పండుగ. In Bible there are 7 festivals. All right, you're all with me? Passover, first Passover, పస్కా పండుగ. తర్వాత పులిని రొట్టెలు, అన్లీవెన్డ్ బ్రెడ్. తర్వాత చెప్పండి, తెలీదా? ఓకే, ద ఫస్ట్ ఫ్రూట్స్. దాని తర్వాత పెంటెకాస్ట్. దాని తర్వాత ఫీస్ట్ ఆఫ్ ట్రంపెట్స్. దాని తర్వాత అటోన్మెంట్. అండ్ దెన్ ద లాస్ట్ వన్ ఈస్ ద టబర్నాకల్స్, పర్ణశాల పండుగ. ఈ 7 పండుగల్లో 4 పండుగల్ని ఎగ్జాక్ట్గా యూదులు రోజు, ఏ రోజైతే యూదులు పండుగ జరుపుకుంటారో ఆ రోజునే యేసు ప్రభు పరిశుద్ధాత్మ దేవుడు పెంతెకోస్తు దినం రోజు, పస్కా పండుగ, తర్వాత రొట్టెల పండుగ, తర్వాత ఫస్ట్ ఫ్రూట్స్ 3 యేసు ప్రభు అదే రోజు ప్రిసైజ్గా అదే గంటలో అదే క్షణంలో సమాప్తం చేశాడు. ఆల్ దిస్ 4 things వర్ ప్రిసైజ్లీ, పర్ఫెక్ట్లీ, ఆన్ టైం దేవుడు సంపూర్ణం చేశాడు. ఈ 4 సంపూర్ణం చేశాడంటే ఈ 3 మిగులుతాయి. చూడండి, ఈ 4 ఏప్రిల్లో వస్తాయి, తర్వాత గ్యాప్ వస్తుంది, ఈ సెప్టెంబర్ అక్టోబర్లో వస్తాయి. ఈ 3 గ్యాప్ వచ్చిన తర్వాత if God has perfectly fulfilled all those 4, for sure he will fulfill all this thing perfectly on those days అనేది మనకు అర్థం అవుతుంది. ఓకే, now the issue is the feast of trumpets. జాగ్రత్తగా గమనించండి. the issue is the feast of trumpets is many Christians have compared that to rapture. Christians, కానీ ఇది Jewish festivals ఇది. so I think it is not exactly అవ్వచ్చు, అవ్వకపోవచ్చు, నాకు తెలియదు కానీ బట్ ఫర్ షూర్ దిస్ ఇస్ ద సెకండ్ కమింగ్, ద ఫీస్ట్ ఆఫ్ ట్రంపెట్స్. సో ఫీస్ట్ ఆఫ్ ట్రంపెట్స్ సెకండ్ కమింగ్ అంటే దానికంటే ముందు ఈ ర్యాప్చర్ జరగాలి, 7 సంవత్సరాల ట్రిబులేషన్ జరగాలి. సో మై గాడ్, ఐ థింక్ ఇట్ ఇస్ అ బిగ్ థింగ్. బట్ దెన్ ఐ వాంట్ యూ టు అండర్స్టాండ్. పక్కన వాళ్ళు వచ్చేసి పాస్టర్ గారు చెప్పింది అర్థం చేసుకుని ముందుకెళ్ళిపోతున్నారు. పాస్టర్ గారు అనండి, పాస్టర్ గారు చెప్పింది అర్థం చేసుకుంటే ముందుకెళ్ళిపోతాను. ఒక చాలా ప్రాముఖ్యమైన ఒక మాట చెప్పేసి మీకు ఒక చాలా ప్రాముఖ్యమైన ఒక విషయాన్ని నేను మీకు తెలియపరిచి నేను ముగించేస్తాను. జాగ్రత్తగా గమనిద్దాం, జాగ్రత్త. దేర్ ఈస్ అ రబాయ్ కాల్డ్ రబాయ్ ఫెలిక్స్ హాల్పర్న్, Halpern, Rabbi Halpern. Felix Halpern is a rabbi, is a well-known rabbi in Israel. ఈ రబాయికి ఏమైంది అంటే, జాగ్రత్తగా గమనించండి, రబాయికి ఏమైంది అంటే దగ్గరగా సంవత్సరాల క్రితం ఆయనకి యాక్సిడెంట్ అయిపోయి చనిపోయిన తర్వాత హీ వాస్ టేకెన్ ఇన్ టు హెవెన్. అండ్ ఆఫ్టర్ గోయింగ్ టు హెవెన్ చాలా చనిపోయిన ఇక్కడ బాడీ ఉన్నది. ఒక 2 రోజులు 3 రోజులు బాడీ ఉన్నది. దే ఆర్ అబౌట్ టు బరీ హిమ్. కానీ ఏమైంది అంటే పరలోకంలో, అదే టైంలో పరలోకానికి వెళ్ళిన తర్వాత దేవుడు అన్నీ చూపించి నువ్వు చేయాల్సిన పని ఇంకా ఉన్నది అని ఆయన మళ్ళీ కిందకి పంపించాడు. సో హీ కమ్స్ బ్యాక్, హీ గెట్స్ రెజరెక్టెడ్ అండ్ హీ కమ్స్ బ్యాక్. అండ్ దెన్ హీ గివ్స్ ఇంటర్వ్యూస్. ఈ ఇంటర్వ్యూస్లో జాగ్రత్తగా గమనించండి. ఈ ఇంటర్వ్యూస్లో ఆయన చెప్పిన మాట ఏంటంటే 5,785. ఓకే, అందరు చెప్పండి, 5,785. దిస్ ఈస్ అ జూయిష్ బిలీఫ్ ఆఫ్ డేటింగ్ ఫ్రమ్ క్రియేషన్ దగ్గర నుంచి ఈ రోజు వరకు 5,785
85 years అయినాయి అని. దిస్ ఇస్ అ జూయిష్ బిలీఫ్. వాళ్ళ క్యాల్కులేషన్ లెక్క ప్రకారంగా క్రియేషన్ దగ్గర నుంచి. ఇప్పుడు గ్రెగేరియన్ క్యాలెండర్ లెక్క ప్రకారంగా 5000 గ్రెగేరియన్ ఎవరు పాస్టర్ గారు అంటే ఒక బిషప్ గారు. ఆయన సోలార్ క్యాలెండర్ మీద లూనర్ క్యాలెండర్ని కనెక్ట్ చేసి, నేనే చెప్పేస్తున్నానా మీకు అర్థమవుతుంది? హీబ్రూ క్యాలెండర్ ఈజ్ అ లూనర్ క్యాలెండర్, అవర్స్ ఇస్ అ సోలార్ క్యాలెండర్. సో ఈ రెండింటిని కంపేర్ చేసి 5785 ఇయర్ని కరెక్ట్గా కంపేర్ చేసి చూస్తే గ్రెగేరియన్ క్యాలెండర్లో 2024 అండ్ 2025. దిస్ ఈజ్ ద ఇయర్ 24-25. దిస్ ఈజ్ ద ఇయర్. ఆయన ఏమన్నాడు అంటే 5784th ఇయర్లో Jewish New Year has begun, and Jewish New Years are on 7 years. అంటే 2023లో a new year, a new phase, new year of 7 years have begun. అంటే 2023 plus 7 this is a phase, 7 years. ఆయన ఏమంటున్నాడు అంటే జాగ్రత్తగా గమనించండి. ఏమన్నాడు అంటే every numerical value is based upon a Hebrew alphabet. Okay, every జాగ్రత్త 5 7 8 5 రెండు 5లు ఉన్నాయి చూడండి. ఆ రెండు 5లు ఆర్ ద హే ఆల్ఫబెట్. దట్ హే ఆల్ఫబెట్స్ ఆర్ ఇన్ ది యావేలో రెండు హేలు ఉంటాయి. అండ్ దిస్ హే జాగ్రత్తగా గమనించండి. ప్లీజ్ అండర్స్టాండ్. As I was yesterday or day before yesterday night, I was reading these things. Malla read chesta untante I stood up and started praying. I said, Lord, thank you. Inka enakku tirigedi ledu. Ee తప్పకుండా జరిగిపోతాయి అన్నమాట. నో ఛాన్స్. తప్పకుండా జరిగిపోతుంది. నువ్వు ఇంకా కష్టపడక్కర్లా, ఒక కాలు మీద నిలబడి ప్రార్థన చేయక్కర్లా. ద పవర్ ఆఫ్ గాడ్ ఈస్ గోయింగ్ టు విజిట్ అకార్డింగ్ టు గాడ్స్ విల్. అలాగా రాబోతుంది. ఆయన ఏమన్నాడు అంటే 2 హేస్ ఉన్నాయి, 2 హేలు. ఆ 2 హేలు యావేలో ఉన్న 2 హేలు అది ఏంటి అంటే ఇట్ ఈస్ ద బ్రెత్ ఆఫ్ గాడ్. సో ఇట్స్ అ బ్రెత్ ఆఫ్ గాడ్, ద బ్రెత్ ఆఫ్ గాడ్. దేవుని ఊపిరి. అది దేవుని ఊపిరి అన్నది ఎప్పుడు మొదలవబోతుంది అంటే ఈ 7 ఇయర్స్లో అది మొదలవబోతుంది. ఇన్ 7-8 ఇన్ 5-7-8-5 2024 నుంచి 2025లో ఇట్ ఈస్ ద ఇయర్ వేర్ వి వెల్కమ్ హోలీ స్పిరిట్. వెల్కమ్ హోలీ స్పిరిట్. పరిశుద్ధాత్మ దేవుడికి వెల్కమ్ చేసే ఒక సమయంలో వచ్చేసాం. హోలీ స్పిరిట్ ఈస్ గోయింగ్ టు కమ్ బ్యాక్ జస్ట్ లైక్ ద డే ఆఫ్ ద పెంటెకాస్ట్. పెంటెకాస్ట్ వాస్ ది పెంటెకాస్ట్. జాగ్రత్తగా వినండి. పెంటెకాస్ట్ and today are the two rains. Pentecost was a former rain, and now the rain that we are going to receive is the later rain. Former rain అంత గ్లోరియస్ గా ఉంటే లేటర్ రెయిన్ ఇంకెంత గ్లోరియస్ గా ఉంటది, ఇంకెంత మహిమాత్మకంగా ఉంటది అనేది ఒకసారి ఆలోచిస్తే హోలీ స్పిరిట్ వి వెల్కమ్ యూ అని ఆ రాత్రి నేను ప్రార్థన చేశాను. వి లివ్ ఇన్ ద పవర్ ఆఫ్ ద హోలీ స్పిరిట్. ఎనీ మూమెంట్ జాగ్రత్తగా గమనించండి. ఎనీ మూమెంట్ దిస్ ఇస్ గోయింగ్ టు ట్రిగర్. నేను ఏమనుకుంటున్నాను అంటే దేర్ ఆర్ 2 రూట్స్. One is the root of the devil and another is the root to the Jesse. ఆ 2 roots parallel గా వెళ్తానే ఉంటాయి. One was the star of the Bethlehem, another is the star of Jacob. If star of Jacob has come, I'm very sure the star of Bethlehem message has come parallelly. అంటే అదే రోజు 27th September రోజే ఇది కూడా సూపర్ న్యాచురల్ లో జరిగి ఉంటుంది అన్నమాట అని నేను అనుకుంటున్నాను. The power of the Holy Spirit is going to come upon every Christian, every believer. ఈ రాత్రి నుంచి నువ్వు నమ్మితే నీ జీవితంలో అద్భుతాలు జరుగుతాయి. నువ్వు చేతులు ఎత్తితే గొప్ప కార్యాలు జరుగుతాయి. Dead will rise, lame will walk, the blind will see. Great things are going to happen. AIDS are going to be healed. Cancers are going to be healed. Hospitals are going to be cleansed. God is pouring out His power. I believe it with all my heart. God is going to pour out His power
ఏంటి అంటే ప్యారలల్ గా జరుగుతాయి. ఇట్ ఈస్ ద కింగ్డమ్ ఆఫ్ డార్క్నెస్ అండ్ ద కింగ్డమ్ ఆఫ్ లైట్ విల్ గో హ్యాండ్ ఇన్ హ్యాండ్. అది వచ్చింది అంటే ఇది కూడా తప్పకుండా వచ్చింది అని నేను నమ్ముతున్నాను. మీరు నమ్మితే, ఇఫ్ యు రియల్లీ బిలీవ్, టైం లేదండి, మనకి టైం లేదు. God is going to pour out his power for 7 years. For 7 years, this new phase of time. This new phase of time.